హాయ్ ఫ్రెండ్స్, ఇవాళ చేయబోయే వంట పెసర గారెలు. ఈ ముందుగా నేను నానబెట్టుకున్నాండి, 4 అవర్స్ ముందు నానబెట్టుకున్నా. ఎలా చేయాలనో ప్రాసెస్ చూపిస్తా. ఇవి మిక్సీకి వేసుకోవాలి, మరి మెత్తగా వేసుకోవద్దు, కొంచెం కచ్చపచ్చ వేసుకోవాలి మిక్సీకి. దాంట్లో కావాల్సిన పదార్థాలు ఒక 10-15 పచ్చిమిర్చి, కొంచెం కొత్తిమీర, కొంచెం అల్లము, కొంచెం కరివేపాకు తురిమి పెట్టుకున్న, ఒక ఆనియను చిన్నగా కట్ చేసి పెట్టుకున్న, కొంచెం జీలకర్ర ఒక స్పూను, డీప్ ఫ్రైకి సరిపడా ఆయిల్. ఇవి మిక్సీకి వేసుకోవాలి. పెసర పప్పుతో కూడా చేసుకోవచ్చు అండి ఇవి, కానీ ఇవి పొట్టు ఉంటాయి కాబట్టి పొట్టుతో చేసుకుంటే మంచిది హెల్త్కి, అందుకోసమే నేను పొట్టుతో చేస్తున్నా. పచ్చిమిర్చి వేసేసుకున్నాం, ఒక స్పూను ఉప్పు, అయిపోయిందండి. ఇలా వేసుకోవాలి, మరీ మెత్తగా వేసుకోవద్దు, కొంచెం కచ్చపచ్చ వేసుకోవాలి, కరకరలాడతాయి గారెలు. మరీ మెత్తగా వేసుకున్నాం అనుకో పండ్లకు అతుక్కపోతాయి గారెలు తింటుంటే. ఆనియన్స్ వేసుకోవాలి, కరివేపాకు చిన్నగా తురిమేసుకోవాలి, అల్లం కూడా చిన్నగా తురిమేసుకోవాలి, కొత్తిమీర చిన్న కట్ చేసేసుకోవాలి. ఇవన్నీ ఇట్లా మిక్సీ చేసుకోవాలి. ఒక 5 నిమిషాల పాటు మ్యారినేట్ చేసేసుకుందాం. ఇందులో సోడా వేయం కదండి, అందుకోసమే కొంచెం 5 నిమిషాలు మ్యారినేట్ చేసుకుంటే కొంచెం ఉబ్బిపోతుంది పిండి, మంచిగా స్పైసీగా వస్తాయి గారెలు. కొద్దిసేపు మ్యారినేట్ చేసి పెట్టుకుంటే స్మూత్గా వస్తాయి గారెలు చక్కగా. 5 నిమిషాలు అయిపోయిందండి ఇది. ఇప్పుడు గారెలు వేసేసుకుందాం. మంచిగా మిక్స్ చేసేసుకొని కొంచెం కలర్ కోసం పసుపు వేస్తా, ఒక స్పూన్ జీలకర్ర, కలర్ కోసం పసుపు కొంచెం, మొత్తం మిక్స్ చేసుకోవాలి మంచిగా. పొట్టు లేకుండా కూడా చేసుకుంటారండి, పొట్టుతో చేసుకుని చాలా టేస్ట్గా ఉంటాయి గారెలు. ఇప్పుడు గ్యాస్ ముట్టించుకొని ప్యాన్ పెట్టుకుందాం. డీప్ ఫ్రైకి సరిపడా ఆయిల్, హైలో పెట్టుకుందాం మంట. ఆయిల్ వేడైపోయిందండి, ఇప్పుడు గారెలు వేసేసుకుందాం. రెండు వైపులా తిప్పేసుకుందాం ఇట్లా. చాలా చక్కగా పొంగింది కదండి. సోడా ఉప్పు వేయలే నేను, అన్నీ మిక్స్ చేసుకొని ఒక 5 నిమిషాలు మ్యారినేట్ చేసుకుంటే ఇట్లా పొంగుతాయండి, స్మూత్గా ఉంటాయి గారెలు. కొంతమంది సోడా ఉప్పు వేసుకుంటారు, వేసుకోకున్నా పర్లేదు.
బ్రౌన్ కలర్ వచ్చే వరకు వేపుకుందాం. గోల్డెన్ కలర్ వచ్చేసినాయండి, తీసేసుకుందాం. ఇంకొక వాయి వేసుకుందాం. ఇట్లా చేయి పైనే చేసుకొని చిన్నగా ఇలా వదలాలండి. ఫస్ట్ టైం చేసిన వాళ్ళు అయితే, చేయడం వచ్చేటోళ్ళు అయితే ఇట్లా ఎత్తేయొద్దు, నీట్గా ఇట్లా చిన్నగా వదలాలి. చిన్న మంట పెట్టుకొని కూడా చేసుకోవచ్చు. ఇట్లా తిప్పేసుకుందాం గారెలు రెండు వైపులా. ఇవి కూడా బ్రౌన్ కలర్ వచ్చేసినాయి, గోల్డెన్ కలర్. ఇట్లా గార్నిష్ చేసుకోవాలండి పచ్చిమిర్చితోటి. కొంచెం కూడా ఆయిల్ లేదండి, కొంచెం కూడా లేదు ఆయిల్. చాలా చక్కగా ఉడికిపోయినాయి. ఇంతే ఫ్రెండ్స్. మా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.